Subscribe to Color Frames. భారత్ ఇంగ్లాండ్ జట్ల మధ్య బర్మింగ్హామ్ వేదికగా జరుగుతున్న 5వ టెస్టులో ఆతిథ్య ఇంగ్లాండ్ జట్టు పట్టు బిగించింది. టీమిండియా నిర్దేశించిన 378 పరుగులను ఛేదించేందుకు బరిలోకి దిగిన ఇంగ్లీష్ జట్టు 4వ రోజు ఆట ముగిసే సమయానికి 3 వికెట్ల నష్టానికి 259 పరుగులు చేసింది. భారీ టార్గెట్ను ఛేదించేందుకు రంగంలోకి దిగిన ఇంగ్లాండ్ జట్టుకు ఓపెనర్లు అలెక్స్ లీస్ 56 పరుగులు, జాక్ క్రాలీ 46 పరుగులు చేసి తొలి వికెట్కు 107 పరుగుల భాగస్వామ్యాన్ని నెలకొల్పగా ఆ తర్వాత వచ్చిన జో రూట్ 76 పరుగులు, జానీ బేస్టో 72 పరుగులతో దుమ్ము రేపారు. టీమిండియా బౌలర్లపై ఆధిపత్యం ప్రదర్శించిన వీరిద్దరూ 4వ వికెట్కు అజేయంగా 151 పరుగులు జోడించారు. ప్రస్తుతం ఇంగ్లాండ్ జట్టు చేతిలో 7 వికెట్లు ఉండగా ఆ జట్టు విజయానికి 119 పరుగులు కావలసి ఉంది. ప్రస్తుతం క్రీజ్లో ఉన్న జో రూట్, బేస్టో జోరును చూస్తుంటే ఇంగ్లాండ్కు విజయం నల్లేరు మీద నడగేనని చెప్పొచ్చు. లక్ష్యం తక్కువగా ఉన్న కారణంగా బౌలర్లు కూడా ఏం చేయలేని పరిస్థితుల్లో ఉన్నారు. అయితే ఈ మ్యాచ్లో టీమిండియా గనక ఓటమి నుంచి బయటపడాలంటే మాత్రం వరుణుడు దయ చూపాల్సి ఉంటుంది. భారీ వర్షంతో 5వ రోజు ఆట మొత్తం రద్దవ్వాల్సి ఉంటుంది. అప్పుడు మ్యాచ్ డ్రాగా ముగిసి 5 మ్యాచ్ల ఈ టెస్ట్ సిరీస్ 2-1తో టీమిండియాకు దక్కుతుంది. అలా కాకుండా వర్షం కొద్దిగా వస్తూ ఉండాలి. ఇలా జరిగితే పిచ్ స్వింగ్కు అనుకూలిస్తుంది. ఈ పరిస్థితుల్లో బ్యాటింగ్ చేయడం కష్టంగా మారుతుంది. కాబట్టి టీమిండియా బౌలర్లు చెలరేగి ఇంగ్లాండ్ను ఆలౌట్ చేస్తే భారత జట్టు విజయం సాధిస్తుంది. ఇక అంతకుముందు టెస్ట్ రెండో ఇన్నింగ్స్లో టీమిండియా 245 పరుగులకు ఆలౌట్ అయింది. భారత్ ఇన్నింగ్స్లో పుజారా 66 పరుగులు, రిషబ్ పంత్ 57 పరుగులు చేసి రాణించారు. ఇంగ్లాండ్ బౌలర్లలో స్టోక్స్ 4 వికెట్లు, ప్యాట్స్, బ్రాడ్ తలో 2 వికెట్లు తీయగా అండర్సన్, లీచ్ ఒక్కో వికెట్ పడగొట్టారు. ఇక తొలి ఇన్నింగ్స్లో లభించిన 132 పరుగులతో కలిపి టీమిండియా మొత్తంగా 377 పరుగుల ఆధిక్యం సంపాదించి ఇంగ్లాండ్కు 378 పరుగుల విజయ లక్ష్యాన్ని నిర్దేశించింది. ప్లీజ్ సబ్స్క్రైబ్ కలర్ ఫ్రేమ్స్. కలర్ ఫ్రేమ్స్కి సబ్స్క్రైబ్ చేయండి. Subscribe to Color Frames. Please subscribe to Color Frames.